বিএসএফের সাথে অ্যাডজাস্ট করে অনুপ্রবেশকারীদের ঢোকাচ্ছেন আপনারা, কেউ প্রতিবাদ করছেন না। আপনারা ঢোকাচ্ছেন না, ঢোকাচ্ছে বিএসএফ। বিএসএফ ইসলামপুর দিয়ে লোক ঢোকাচ্ছে, আমাদের কাছে খবর আছে। সিতাই দিয়ে ঢোকাচ্ছে, চোপড়া দিয়ে ঢোকাচ্ছে, আরও অনেক জায়গা দিয়ে ঢোকাচ্ছে। বিএসএফ মেয়েদের উপর অত্যাচার করছে, কিন্তু আপনাদের দিক থেকে কোনো প্রতিবাদ কেন হয়নি? রাজীব কুমারকে আমি বলবো, কোন কোন জায়গায় লোক ঢুকেছে, লোক ঢুকিয়েছে বিএসএফ। কারণ বর্ডার আমাদের হাতে নয়, বর্ডার হচ্ছে বিএসএফের হাতে। ममता बनर्जी दीदी, मैं कहना तो नहीं चाहता था, झूठ की खेती करती है, झूठ बोलती है। आज ये बोल रही है ममता बनर्जी, खुद बोलने वाली है 1 साल पहले कि मेरे रहते बांग्लादेशियों को कोई नहीं निकाल सकता है। पूछिए बोली है कि नहीं बोली? इन्होंने तो बोला था बॉर्डर को रेड कार्ड पे बॉर्डर चिल्ला रही है, क्यों नहीं एनआरसी लागू करने देती है? क्यों नहीं सीए कानून लागू करती है? घड़ियालू आंसू बहा रही है। ममता बनर्जी अब डर लगने लगा है, हिंदुओं के डर से ऐसे सवाल खड़ा कर रहे हैं। আপনারা দেখছেন ইউএন লাইভ, বাংলা খবরের শেষ কথা।